สวัสดีครับท่านผู้ฟังตี้เคารพทุกท่าน ระยะนี้ก็ไปงานกฐินหลายตี้หลายตาง ก็มีท่านผู้ฟังหลายท่านมาถามระหว่างตี้ไปกฐินว่า พญาจ่าบ้านผู้นำก๋ำลังคนเมืองเฮาต่อต้านม่าน ฟื้นม่าน ร่วมกับเจ้ากาวิละ สุดท้ายหายไปไหนเหีย นานยังบ่ได้เล่าหื้อฟังเลย ละอ่อนหนุ่มบางคนก็มาถามว่า ใค่ฮู้ว่าเจ้ากาวิละโดนตัดติ่งหูด้วยเหตุอันใด วันนี้ก็เป๋นโอกาสอันดีตี้ผมจะได้เล่าเถิงเรื่องนี้หื้อท่านฟัง หลังจากเจียงใหม่เป๋นเมืองร้าง จ๋นเสือมาซอก๋างเมืองเจียงใหม่ ต๋ามตี้ผมเล่าหื้อฟังแล้วนั้น หลังจากนั้นจาวเจียงใหม่ก็เหลืออยู่ในเมืองน้อยเดียว บ่เป๋นเมือง พญาจ่าบ้านก็ปาจาวเมืองเหล่านั้นหนีไปตั้งเมืองอยู่ตี้ต้าวังป๊าว เมื่อปี๋ พ.ศ. 2317 ปอเถิงปี๋ดับเม็ด พ.ศ. 2318 พญาจ่าบ้านก็ยกก๋ำลังขึ้นไปจะไปตี๋เจียงแสน มายั้งทัพอยู่ตี้ขัวแม่แดง เลยแม่หยวกไปหน้อย ฝ่ายหมู่ม่านก็ยกทัพลุกกรุงอังวะ มีทอโป่นำทัพ มีก๋ำลัง 99,000 คน ยกทัพมาล้อมเมืองเจียงใหม่ แล้วก็ยิงอะมอกหรือปืนใหญ่เข้าไปยังเมืองร้างตี้หั้นอย่างสนั่นหวั่นไหว พญาจ่าบ้านได้ยินเสียงปืนใหญ่ ก็ปากั๋นถอยห่างๆ หมู่ม่านฮู้ข่าวก็ตวยมาฮบยังบ้านสันตะวา ก๋ำลังน้อยบ่อาจต้านทานได้ หมู่เขาก็ปากั๋นหนีไปยังเมืองแหง โปและตอคะแบก็บ่ตวยไป เข้าเมืองเจียงใหม่ได้ฮู้ว่าเป๋นเมืองร้าง ก็ง้อยทัพสู่เมืองละกอน ตี้เมืองละกอนหรือลำปาง เจ้าเจ็ดต๋นนำก๋ำลังฮบม่าน โดยก๋านนำทัพของเจ้ากาวิละ ทัพหน้าม่านมี 7,007 โปหรือเจ็ดแม่ทัพ ฮบหมู่ละกอนซึ่งมีก๋ำลัง 700 คน สู้กั๋นได้ 7 วัน 7 คืนก็บ่อาจต้านทานม่านได้ ก็ปาครอบครัวหนีลงใต้ไปเถิงเมืองสังคโลก จอดยั้งเป๋นตี้เป๋นคราว กอยฟังข่าวหมู่ม่านอยู่ตี้หั้น บ่ากองฮู้ข่าวว่า หมู่ม่านเมือปิ๊กกรุงอังวะแล้ว พญาจ่าบ้านก็หื้ออุปราชก้อนแก้วผู้เป๋นหลาน หื้อมาตั้งอยู่ตี้ต้าวังป๊าวก่อน หื้อเซาะหาเสบียงอาหารข้าวน้ำจากจาวป่าจาวดอยไว้ถ้า ปอก๋ำลังส่วนใหญ่ของพญาจ่าบ้านมาเถิงตี้ต้าวังป๊าว ก็อดอยากกั้นข้าวกั๋นมากนัก อุปราชก้อนแก้วก็บ่แบ่งข้าวป๋าอาหารหื้อหมู่พญาจ่าบ้าน คิดก๋านเป๋นใหญ่เสียเอง พญาจ่าบ้านก็โขดยิ่งนัก ยับเจ้าอุปราชก้อนแก้วซึ่งเป๋นหลาน ฆ่าต๋ายเหียตี้หั้น เมื่อปี๋ พ.ศ. 2319 ฝ่ายหมู่ละกอนตี้หนีไปอยู่เมืองสวรรคโลก ฮู้ข่าวว่าหมู่ม่านปิ๊กเมืองอังวะแล้ว ก็ยกออกจากสวรรคโลกปิ๊กมายังเมืองละกอนเหมือนเก่า โดยมีเจ้าฟ้าจายแก้วเป๋นเก๊า นำลูกหลานเจ้าเจ็ดต๋นเข้าเมืองละกอน สะสมก๋ำลังอยู่ตี้หั้นต่อไป ฝ่ายพญาจ่าบ้านก็ปาหมู่จาวเจียงใหม่ จากต้าวังป๊าว ลงไปตั้งอยู่ตี้หนองล่อง ก็คือเวียงหนองล่องในปัจจุบัน ในต๋อนนั้นเมื่อปี๋ พ.ศ. 2320 ดาวพฤหัสเข้าเดือน เมืองอังวะหมู่ม่าน กั้นข้าวกั้นน้ำกั๋นมากนัก ว่าอั้น ส่วนตี้เวียงหนองล่อง พญาจ่าบ้านตั้งเมืองอยู่ ก็มีต้นลานต้นนึ่ง แตกหน่อออกมาเจ็ดหน่อ ล้อมคอป๋ายบนต้นหั้น พญาจ่าบ้านก็นิมนต์พระสงฆ์มาทำบุญหื้อตาน สูตรถอน แล้วก็ปั้มลานต้นนั้นเหีย ลูนนั้นเมื่อปี๋ พ.ศ. 2321 พญาจ่าบ้านล่องน้ำปิงว่าจะไปเมืองใต้ บ่กี่วันต่อมานางบุญสม เมียพญาจ่าบ้านก็ล่องตวยไปแหม ฝ่ายเสนาอามาตย์ลูกน้องของพญาบ้าน มีพญาไจ พญาพาน ก็กึ๊ดว่าพญาจ่าบ้านละหมู่เขาเหียแล้ว ก็ปากั๋นกั๋วหมู่ม่านยิ่งนัก ก็เลยหนีขึ้นไปยังเมืองเจียงตุง พญาจ่าบ้านฮู้ข่าว ก็วกปิ๊กขึ้นมายังเมืองละปูน บ่เถิงเมืองใต้สักกำ ปอปิ๊กมาเถิงละปูน ยังมีพญาสามล้านกับอามาตย์ไพร่เมืองกึ่งนึ่ง พญาจ่าบ้านก็ปาหมู่เขายกไปตี๋เมืองเจียงแสน เข้าเวียงเจียงแสนได้ แต่ก็เป๋นเมืองร้าง พญาหมู่นั้นเขาหนีไปตางอังวะเหียหมดแล้ว เลยปิ๊กคืนมาเมืองละปูน บ่เถิงเดือน หมู่พญาไจเจียงแสนกับหมู่เจียงฮาย ก็มาหล่อนตี๋เมืองละปูนเมื่อยามค่ำคืน โดยตี้พญาสามล้านบ่ตันตั้งตั๋ว ก็ปากั๋นแตกพ่ายออกจากเมืองละปูนไป หมู่ตี้หนีบ่ตันก็โดนยับไปเป๋นทาสยังเมืองเจียงแสน หมู่ตี้หนีตันก็ปาไปหาพญาจ่าบ้านตี้หนองล่อง ท่านผู้ฟังตี้เคารพทุกท่านครับ ช่วงหัวเลี้ยวหัวต่อของก๋านกอบกู้เอกราชของวีรชนคนเมืองของเฮา ลำบากตุ๊กเข็ญยิ่งนัก วันนี้เวลาหมดแหมแล้วครับ ผมก็คงจะได้เล่าต่อในคราวหน้า ก่อนจากกั๋นในวันนี้ ผมขอฝากค่าวก้อมหื้อฟัง หื้อละความโกรธ หื้อลบความหมอง อยู่ในครรลองทำนองพระเจ้า รักษาศีลกิ๋นตานน้ำเข้า อย่าไปมัวเมาสิ่งฮ้าย ยาบ้ายาเมาน้ำเต้ากับฮ้าย บ่ถ้าไปล่ายเล่นมัน กันหลงไปแล้วหื้อกลับหลังหัน เป๋นเรื่องสำคัญ อย่าวำอย่าใก้ อย่าวำอย่าใก้ วันนี้ผมหนานหวาด ขอวาดวางลงเต้าอี้ เต้านี้แล สวัสดีครับ